3D CAD. Ver 2015 6.0 AutoCAD Inventor Course. Inventor Lectures version 6.0 was finally released in August. Adjuster unit 6 components. Top plate unit 7 1 component. Spring archive and coordinator foot component. Well, look at the components assembled. Let's look at the components. The following is a roller assy. The subcomponents is the bearing stopper. Roller assy is Loctite as a component of the following. It's a lock washers and lock nuts. Roller assy is finally separated. Roller shift exits from bearing housing. Components are the roller assy and socket bolts. The components are the bearing end cover and bearing housing. Here is the remaining part number 1 components. Now repeat. Look carefully. Here is a components coordinator bracing and hex bolts. You have to look the front plate and front floor flat. Let the other side. The following is fixed roller assy on the rear plate. Let's carefully again. This is a bolt for fixing the main bracket of the motor assy. It is a subcomponent for the power transmission gear. The power block and the set screw is loose. That is the bolts to fixing the motor assy. Motor is finally separated from the main bracket. The finally SAMS M8X25 is removed. You would seem a power transmission gear and roller assy, let only the top the idler. Component shaft and MSGA3-40 has been bolted. MSGA3-40 the will finally be removed. It shows a complete separate appearance. Would seem the power transmission gear. In addition, transmission gear has been fixed to the lock nut and washer, key has been fixed for spur gears and shaft. Now, all of the subcomponents are listed. You can see the rear plate and rear floor flat. It was a preview of the content to practice. Soon, the class will progress. Thank you very much. I will click, 취소, click, prior, 메뉴로 복귀합니다. 스크롤바 up 합니다. Unit 6, 07, 더블 클릭, 활성화합니다. 아래쪽에 있는 뷰, 삭제합니다. 전체 한번 전부 예 확인 저장합니다. 쉬프트키 프레스 홀드 알비클릭 구성요소 우선순위로 변경합니다. 실수했군요. 지금 이렇게 보이고 있습니다. 컴포넌트 그리고 지금 마지막에 작업하고 있는 액티베이티드 컴포넌트까지 확인되고 있습니다. 지금 06 토탈 보고 계신데요. 이 구성요소 알비클릭 가변 언체크 하겠습니다. 알비클릭 일기합니다.
더블 클릭, 센터부터 전체 저장하겠습니다. 마지막에 있는 이름 지우겠습니다. 클릭 인 브라우저바 수정 종료합니다. 알비 클릭 가변 언체크하겠습니다. 알비 클릭 이 부분은 수정할 사항이 없습니다. 전체 한번 저장하겠습니다. 엑셉터 레이어 더블 클릭해서 한번 보겠습니다. 홈으로 볼까요? 액티베이티드 컴포넌트 알비 클릭 표현 레이어 연관인데요. 한번 열어보겠습니다. 표현 레이어 점검 해제하겠습니다. 구성에서 더블 클릭해서 하위 익스팬드 합니다. 필요없는 평면, 가시성 겁니다. 복기, 더블 클릭, 익스팬드, 알비 클릭, 가시성 겁니다. 복기, 더블 클릭, on activated component, 익스팬드 합니다. 컨트롤 키 프레스 홀드 플랜 다중 선택합니다. 알비 클릭 언체크 가시성 복귀 점검 해제 저장하겠습니다. 다시 한번 점검 닫도록 하겠습니다. 저장 한번 합니다. 아래쪽 뷰 더블 클릭해서 한번 보겠습니다. 알비 클릭 복사하겠습니다. 복사된 뷰 더블 클릭합니다. 레어 프레시먼트 알비 클릭 가시성 켜져 있죠. 알비 클릭 표현 인클루드 레어 확인해 보겠습니다. 지금 이렇게 보고 계십니다. 저장하겠습니다. 구성요소 009번 작업해야 되는데요. 리네임 하겠습니다. 009 엔터 히트합니다. 클릭 인 브라우저바 리네임 명령 레어 플레이스먼트 알비 클릭 여기 합니다. 더블 클릭 센터 버튼 프론트 스케치 알비 클릭 복사합니다. 프론트 플랜 알비 클릭 붙여넣기 클릭 더블 클릭합니다. 지금 이렇게 보이고 있죠. 지금 보시면은 지금 여기 보이는 이 부품입니다. 클릭 액티베이티드 스케치 클릭, 스케치 편집, 정면도 셀렉트 합니다. 알비 클릭, 블록, 보내합니다. 필요없는 블랙, 드래그, 셀렉터, 딜리터, 지웁니다. 전체 셀렉트 해보겠습니다. 선색상, 흰색, 가중치, 0.1로 변경합니다. 클린, 그래픽 윈도우. 기타 필요없는 블록, 셀렉터 삭제합니다. 지금 이 부분은 크게 의미 없습니다. 오른쪽 블록, 알비 클릭, 보내하겠습니다. 전체 드래그 셀렉터 합니다. 선 종류, 기본, 선 색상, 흰색, 가중치, 0.1로 변경합니다. 드래그 셀렉터 구성으로 바꾸겠습니다. 왼쪽에 있는 스케치 또한 구성으로 변경합니다. 선정류 기본값으로 바꾸겠습니다. 스케치 마무리합니다.
비큐브 탑 라이터 버텍서 셀렉트 라이트 스케치 알비클릭 복사 라이트 평면 알비클릭 붙여넣기 합니다. 더블클릭 센터 버튼 클릭 알비클릭 액티베이티드 스케치 클릭 스케치 편지 알비클릭 블록 클릭 분해합니다. 우측면도 보겠습니다. 필요없는 블록 클릭 앤 드래그 셀렉트합니다. Continuously 삭제 알비클릭 분해합니다. 클릭 앤 드래그 셀렉트 구성 선색상 흰색 가중치 0.1로 바꿉니다. 형식 표시 눌러보겠습니다. 전체 드래그 셀렉트 하겠습니다. 흰색으로 바꿨는데요. 홈으로 보겠습니다. 스케치 마무리합니다. 좌우피치 패널로부터 평면, 버티컬 라인, 엔드포인트, 호리젠탈 라인, 넥스트, 알비클릭, 좌우평면 반복, 버티컬 라인, 엔드포인트, 호리젠탈 라인, 셀렉트합니다. 작성 패널로부터 돌출, 닫힌 프로파일, 셀렉터, 새솔리드, 거리 사이로 변경하겠습니다. 오로 백워드, 드래그, 릴리즈 합니다. 거리 사이로 바꿉니다. 퍼스트 플랜, 넥스트 플랜 확인합니다. 스크롤바 다운, 돌출, 익스팬드, 알비클릭, 가시성 켭니다. 수정 패널부터 구멍. 클릭. 온더 스피스. 배치 유형 선형으로 변경합니다. Surface of Solid 클릭 참조 First Edge Select 합니다. Right로 클릭 측정 Left View에서 보도록 하겠습니다. Circle 센터 닷 셀렉트합니다. 라이터 버티컬 라인 셀렉터 드래그 복사해봅니다. 70.5입니다. 미터 지웁니다. 엔터 힛 넥스트 엣지 셀렉트합니다. 라이터 어로우 클릭 측정 오른쪽에서 Circle 센터 포인트 셀렉트합니다. Next Front Vertical Line 셀렉트합니다. 드래그해서 보겠습니다. 15 엔터 합니다. 클릭인 그래픽 윈도우 정면도 한번 보겠습니다. 지름 측정하겠습니다. Horizontal line, left endpoint, next right endpoint. 드래그 해볼까요? 16입니다. 탭 유형으로 변경합니다. 스레드 유형, drop-down list에서 isometric profile select합니다. 크기 드롭다운 리스트에서 20 셀렉트 합니다. 종료 유형 전체 관통
좀 큰데요. 얼마였죠? 16이었나요? 18. 20은 좀 큰데. 확인해 보겠습니다. Quick access toolbar부터 Visualance, Horizontal Line, Select합니다. 16입니다. 스크롤바 아래로 내림. View Cube, Top Right Vertex, Select합니다. 지금 이렇게 삽입되었습니다. 오른쪽 한번 볼까요? 오른쪽에 우측면도 보도록 하겠습니다. Top, Edge, Select합니다. 센터, 홈으로 한번 보도록 하겠습니다. 오른쪽 뷰에 보면은 이 구성에서 못따기가 되어 있습니다. Measurement, 클릭합니다. Vertical Line, Select. Next, Horizontal Line, Endpoint, 1입니다. 수정 패널부터 못따기 할 수도 있지. Next, Next. Next 선택합니다. 거리 1 셀렉트합니다. 확인. 홈으로 보도록 하겠습니다. 저장합니다. 관리 탭 변경하겠습니다. 스크롤바 업합니다. 솔리드 4 트와이스 클릭 009 리네임합니다. 클릭인 그래픽 윈도우 클릭 솔리드 배치 패널부터 클릭 부품 만들기 대상 조립품은 현재 조립품입니다. 닫도록 하겠습니다. 닫습니다. 예. 현재 조립품 내에서 작업하도록 하겠습니다. Layout Placement 폴더 아래에 Component 더블 클릭합니다. 지금 이 구성요소 삽입되어 있는 거 보이시죠? 스크롤바 올리겠습니다. 솔리드 본체 Expand 합니다. 009 클릭 관리 탭 스위치합니다. 배치 패널부터 부품 만들기. 대상 조립품 이름, 드래그 복사해서 붙여넣습니다. 언더바 009 리네임 합니다. 확인. 스크롤바 다운.